Good morning nè các nghe bà. Oh my chi. Time to eat bye à, bị bật. Sẵn để con vốn bé. Hi Pu, hello Pi Pi, cùng thích chia sẻ cha cha nè nè. Chịu vật dân to phía rương như là chịu vật phía bầy à. Mày hai chịu vật bà khăn bà ngay hẹp phía à. Si tiết. Tại bị bật láng. Nè mà hôm mà đau bật tốt bên này nè ta lấy dân nhằm muốn cả dân ăn bọc xinh muốn nè phải chia sẻ xa xa nè nè what time it is Singapore lỡ mau và hai em buồn đấy buồn đọc lấy xe vẹo mới nè nè mà sao mấy nhà nè một cái chung ca như mình nè hai bồn hello bro chị vật mà nụ bà đông small hello bro con thia hello hello nè nè phải chia sẻ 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 nè nè na mập chu bụng đệt ò phật lái gai nhầm đặc cổ ngày lái gai nhầm chết dục lái gai nhầm phải chết lại hốt mòn ngày nó nhầm lái mà anh bọc xinh bớt nè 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 bớt cả đồ âm sử tay nhà toàn mừng nè ở đằng mê khá này sạch sạch đôi nhung mà vậy mình đi lên nơi in đôm dớ giọt xây mình nè mua tơ pin nè à mà chù vô bán vô ra đây được nhiều mi chứ khỏi trên pin nắng cái đặt bạ trường rồi chờ trên nghe rồi đó nè thấy anh bọc xin món này ok xe hơi vậy mình đi lên open camera phân lịch đi nhà kia đặt máy tôi mong bởi cho họ lại một lúc toàn người bị kén là một gọt mình bọn gọt mình sáng nay mẹ nó mọc họ chơi má châu cam bá chứ sợ ra giờ mẹ đi lên pro kiểu hoàng gọt mình bỏ đơn gọt mình pro vì sao lộ wow handsome mẹ thu để giờ mẹ đi lên handsome rồi ngay ra hello check it check hello bro smay ở đây nè thấy dương anh bọc xinh muốn coi dương mà mau quên phe mà xuống phong với ok chi gì hai đợt hello bro chin tới Singapore mà ngày tới một hai là được anh nhăn đặt cô mới sao nè đặt cô mẹ bò mẹ rồi nhà mà bò khu ớt bò ớt thom na bro và đu dụ ổ về xe dây mà nhìn lên bây giờ này giấy dân anh dây mấy cá mình chẳng ở nhà này gọi mình đi nghe nè miệp xua miệp xua ui tập bó mấy chú mấy u đọc star nâng mẹ bởi rừng smart nâng ấy miền nạ tiết chắc cái đi khỏe cho lại bật lại vinh tật nhưng mà đọc lại chỉ riêng số bù ở đây nè thì dương mơ âm xì ngọt nè dương mơ gà đồ âm xì ngọt nè em lượt máu nè nè hơi chia xe xe cha cha nè hay hướng ca và cút khai đập pin mình dân chập lao nè tái đối chỉ ngay mũi nhưng mà chụp bạn này hay cô tìm mũi đại dân phát cứ Evox SG nơi intro mà ngay bạn bán chụp kia bro đối chỉ em bao ngay bạn đây wow thôi mình đến cào cái gì thế bạn cho anh mở đó mở đi xem nghe nhạc thế khơi story nhưng mà thật ca môn thu nó dương mà xong rạp khoa được tin bờ ngay đắng môn thu còn ai cái đầu dương yeah em mình đang gột lạ nè chip băng gột lạ âm sri thu được thọc hay mình đọc cô chu liệt nôm mày nè ta dương ăn khát tục ai ôn là lợi dương nơi Singapore America
มีเจย์ยังไงเจย์ปืนใช่ไหมรุ่นอันเดอร์โอ้ยมตั้งมาสิงคโปร์ตอนมันอัดน้องแต่ซานในสิงคโปร์มีดูขมายเยอะได้บ้างอเมริกาแบบบางได้ช่างยังเหี่ยวปะปะได้ไงบองมาปะตอนเงือบ yes กดเกย์อยู่แต่กดเกย์มันยังมาหาดูจีมองดอปแล้วมองมันก็ตอนเงือบสมเออร์พิกกราวติกหมอกเฮ้ยบอยสมองพี่เก๋บ่ะพี่เก๋การนั้นโคตรบ้านบ้านดาวกระโดดบ้านอ๋อเนี้ยเงินหนังเมียนสไลด์เมียนแฉมเมียนกระโดดตาแล้วตอนนั้นจริงกราวเลยนักของตุ๊กตาปีเนี่ยอยากเป็นเปล่าไงหมกเวงสิกติกไอ้เนสโอเกอ่าเฮ้ยแต่เราบ้านชื่อน้องเลยเฮ้ยอันนี้เวียดเงือบเด็ดมีสายแบนรูร้อนรุ่งเก่งนั่งหน้าเกย์แผ่วมุ่นทุนเราแต่แล้วยังมาซีมาหมายคาดไปยูเนี่ยนี่ยังคลายยังติดเจนยังหลวม let's go เนี่ยจ่อยบังหมดเลยนี่นะเนี่ยอัมสจ่อยเนี่ยในครั้งเราบอสชั้นเนี่ยใส่คาเนี่ยวันนี้ทมเก้กันแล้วยังมาทมเก้แบบไหนมาทมdây lư ấy cái dây lư bên mà chú ngựa mồm nó móng ra đây rồi cho ai biết ngựa hả và ngày ấy bà ban thom đa mền bà hai rồi tàn kịch trả lời dung mà thông móc thế này nè nó sẽ gây băng mày mà đi rạp đại cái sẽ cái này trời cái này phone này oh.กอบสตรีขนาดเด็กอ่ะไอ้ขนาดดัดเลยแล้วเลยยืนห้าอยู่นี่อ่ะจังแมนจังไอ้มีอะไรเด็ดถูกกอบสตรีเนี่ยคันนี้อัมสตรีไอ้แมนเนี่ยถูกเดือดท็อปเลยเออติดถูกเดือดท็อปพี่ยาเอ้ยจะพองโอเคฮัลโหลบอยส์มาไปจีเซ่จ้าจ้าเนี่ยเนี่ยอู้กอบสตรีมันได้เนี่ยคันนี้ขนาดนี้ข้าวยืนจีนลานตัดง่ายจีนหายแอมโอ้ไปจีตะวันเนี่ยทูดะทาวโอ้กอบสตรีดังคนไอ้ไม่บานอะเจคมันอันบอกซีอัมสตรีมองนายเปล่าปงบ้างเนี่ยมุนเก๋กอบสตรีไปแล้วเนี่ยเนี่ยข้าวเก่งข้าวสมัยแล้วยังตกมวยสันตุในแข่งนี้ไอ้นี่ไอ้ทางอัมสตรีเจ๊กเต้มาเหมือนฮัลโหลใช่ good morning good morning yeah yeah yeahmy passport number wait chạy wait sir chạy mấy cái sổ passport này đất nhóm hello Mr. Piron can give me passport number okay vô tổng không mày được rồi tít đặt khổchẳng tin nhạc này cái tên mã sổ lên passport nè đất nhóm ấy hello sir my passport number and zero one nine six eight six six threeOkay. Two people.
ยฟิลิปmobile number wait I check you like to something lah I gotta know where's her wait why man lấy cái anh bán anh bán lấy cái trăm tiếng nhạc nè phone number 9 0 8 4 1 4 2 1 9 9 7 1 0 9 7 1 No, 9 7 1 Bye bye, thank you. ห้าดังไหนสเลงใส่ซาดอันดังใหญ่ไอ้ของเกมห้าเมียซิสเตอร์นี่นะเกมมันใช้กี่ตัวเยอะไงห้าจุ๋ยจับตะไคร้ยังไงนะไอ้นั่นมันตะโอ้ my j ใหญ่เลยตกซึ่งตกจะจะนอดโอ้แซงชิวเราเด้อสำหรับซาดสตาร์เชื่อได้หมดเด็ดไม่ซึ่งจริงหมดหนาเลยมาเหมือนเกมใหญ่ยงยังซื้อจังเลยยังขอดังเกณฑ์ใหญ่ปีรุ่มนะเกษตรเลยกับตัวไปให้เลขตัวซับนี่ phone number ให้ passport ยังให้เลขเกปะนะไม่ต้องแช่ต้องกรอกมาเมื่อจริงไหมเราเช็คอินเช็คเอ็มมาบายบาย thank you เกษตรยังให้แบบ nice day แล้วยัง unboxing ยังมันต้อนนิดว่ายังคว้าปีนี้ดอกตีเนื้อตีพีซ่าก็เลยไปปรักลำเอ้ยสิซึน Why you cannot have me bro ดอกบอสตีปีบ้านนี่เนี่ยนี่โอ้อัมสรี You my god bro ข้าสะอาดแต่กระดอตัวอยู่กระดอตัวอย่างแม่ทมรุ่นแอปเพียมข้าวสารแล้วยังช่างดังนั่งไอ้เกนเนี่ย Let's go man นี่ได้ชิคกับบุ๊กไปเถิดจำเมื่อกี้จับโปรเพื่อประคอยโอ้ยกลุ่มใหญ่จังยิ่งพยายามโอ้กระบอกเบ่งหนักเนี่ยกาบสตรีมันแดนรุนบองสมาร์ทหมดจำตะไคร้ยงเกี่ยวเว้ยหนักเนี่ยนี่กระบอกเบ่งหนักเนี่ยกาบสตรีมันแดนอันเมื่อไอ้เจ๊กระบอกเบ่งเปล่าเนี่ยไอ้ยัยเมื่อเคยยมนี่มั้ยเพี้ยมอ่ะเพี้ยมไอ้เด็ก4กะละฮะเคยนะมื้อนํากระรมปรุงทําหมดทําหมดเนี่ยนะนี่กระบอก3คือทาซ่าแม่นแท้นะคะเนี่ยอมสรีมาเอาให้ยืนตะมือมื้อเดียวโอ้ก็มีมาคาเปียโควิดติดนะคะเนี่ยมานี่คือจิมาธรรมดาได้มาไปมาธรรมดาแต่ว่ามาสมาสิงคโปร์อ่ะยืนถ้าเปียเอายืนแอมตอนสิงคโปร์บานยูเตอร์บานเคยใส่ซาตานโอเคสมกระโดติกไอดอโอเคโอ้นี่เกมเมนสมบูรณ์เกะมาช่วยนี่ยัยปีร่มเชี่ยวมวยบานนัดร่มเชี่ยวไม่โปรไปพาซิลวิปปิ้งไปยังจุดเต้นเนื้ออ่ำวงยืนนั่งนะแกเชื่อมติดจริงแกบ้านตะเลินเฮโร่นั่งไอ้ประเดิมจีนฮาสบายอ่ะใจโอ้จีนฮาหังกิจเอ็บร้อย
นสบายสบายได้ปะตายวิหังกะจีบชีจีนห้าลายมับยุ่มเนี่ยนี่มันทอมแล้วยุ่มเข้าไปแต่ยกบ้านยังไงมันก็หายได้เพลอเนี่ยเนี่ยมับยำบายได้แก่ขอเงือบล้างวิบายตะเกียบบายยุบบายให้มีเด็ดอันโยเล่thank you ปีน้าแกมารับ75สตาร์แบบ57ตาแบบอกุนจรานบายซีฮองแต่อะไรแอมโอ้เนี่ยแอมฟิลิปทำไมปลักล้างแอมยิ้มสมบัติเมื่อติดช่วยบายปอไปต่อช่วยไปบ้านให้กันแม่บายยังไงไอ้เงี้ยน้องไฟจุ่มฟองม้วนเบอร์หมูโดนี่ไอ้ยังไม่ได้มั้ยยังไม่ได้มั้ยไอ้ยังไม่ได้มั้ยแนวคิดใบปล่อยต่อเนี่ยจุดขั้นมันสับเรียจุลเดือดดัดสับเรียจุลเดือดเมื่อไอเกมเมอร์ไงนะบอกอะไรกันไอมาฮุบสิงคโปร์สุดร้ายนะปุ้งตีมันแต่นะอ้ามันบอกให้สมัยบ่อยโดยใหญ่แต่ฮะนี่นะขอขี้เหร่มีรำบะมีรำบะใบปล่อยต่อนะเดชอะไรบายปอตองนี่พายมาตามหมาไปโอ้ยกอบสรีมาแต่แนวนี้มาทำสรีว่ะไอ้กิมเจ๊ตอนเย็นบายไหมไอ้รีบอยู่อ้อมอ่ะโอ้นแต่ที่มาทำสรีกอบสรีมาแทนมาบิ๊กเบย์nhằm tớt ngó về nhóm ắt chứ nhằm đó là chẳng dân xã nhằm ở khi là dân bạc ở dân mơ mạc xa nhằm mà hàm xì à em anh đến dân mơ wow mày chi kiếm em đập tung một đáy đi nè dân tam na sọc hiệp dân à nhằm tới bây giờ chụp ảnh trên bò cái riêng thế phải hái bộ bài bò nắng trên bò nắng ôi này đập tay cái đài ơn đập tung cái đài em anh đi ba cứ anh đi nhung vô lời anh đang đứng nè đi anh lấy nè đi tiêu và thằng này kìa thằng được ừ ว่าเต็มมาจังไพ่ฮัลโหล